옛 이야기로 고장의 자연환경과 옛사람들의 생활 모습을 알아봅시다. 옛날 우리 고장에는 어떤 일들이 있었을까요? 우리 고장에 전해 내려오는 옛 이야기로 고장의 유래와 특징을 알아볼 수 있습니다. 옛 이야기에는 경기도 성남의 탄천에 얽힌 이야기처럼 우리 고장의 자연환경을 알 수 있는 이야기가 있는가 하면 천안 삼거리 민요처럼 우리 고장에 살던 옛날 사람들의 생활 모습을 알 수 있는 이야기도 있습니다. 또한 옛 이야기뿐만 아니라 지명으로도 우리 고장의 특징을 알 수 있습니다. 자연환경을 알 수 있는 지명으로는 두물머리와 얼음골 등이 있으며 생활 모습을 알 수 있는 지명으로는 기와 말과 말죽거리가 있습니다. 우리나라의 대표적인 상업지역 종로. 이 넓은 길의 뒤편에는 조금 독특한 이름과 역사를 지닌 곳이 있는데요. 많은 사람들에게 추억으로 남아있는 피맛골이지요. 한때는 서민들의 사랑을 받던 음식점들이 즐비했었고 수많은 술집과 찻집들이 최근까지도 이곳에 자리를 잡고 있었는데요. 하지만 피맛골은 두 사람이 간신히 지날 수 있을 정도의 좁은 골목. 도대체 피맛골은 왜 이토록 사람들의 사랑을 받게 된 것일까요? 조선 건국 후 3년, 새롭게 수도가 된 한양은 차츰 도성과 성곽이 지어지며 새로운 모습으로 달바꿈하기 시작합니다. 궁궐 주변으로는 왕과 고관들이 다닐 수 있는 큰 길이 만들어졌는데요. 광화문 앞에는 6조 거리가 생겨났고 시전 행랑이 위치한 지역을 종로가 있는 길이라 하여 종로라 부르기 시작합니다. 종로에는 상인들을 비롯한 중인들과 천민들도 많았는데요. 널찍한 종로로 고관들이 말을 타고 지날 때마다 이들은 엎드려 있어야만 했습니다. 때문에 백성들은 양반들이 말을 타고 나타나면 뒷길로 숨어버리곤 했는데요. 이렇게 말을 피해 숨었다고 하여 사람들은 이곳을 피맛골이라고 부르기 시작했습니다. 양반들의 눈으로부터 자유로웠던 피맛골에는 차츰 서민적인 음식점들도 생겨났는데요. 이곳에 생겨난 선술집이나 국밥집들은 가난했던 서민들을 위로하는 훌륭한 음식점들이었습니다. 이렇게 시작된 피맛골의 역사는 최근까지도 이어졌었는데요. 해장국을 비롯해 빈대떡, 생선구이, 그리고 지친 직장인들을 달래줄 술집과 찻집들이 한때 피맛골의 넉넉함을 이어가고 있었습니다. 고관들의 말조차 두려워해야 했던 백성들, 그들의 피난처와 위로가 되어주었던 이곳. 피맛골은 힘없고 가난했던 백성들을 위로해 주었던 우리의 소중한 유산입니다. 민요와 고사성어를 통해 고장의 유래와 특징을 알아볼까요? 천안 삼거리 천안 삼거리 민요는 능소라는 여인이 사랑하는 사람을 다시 만나 흥에 겨워 부른 노래입니다. 옛날 경상도에 유봉서라는 사람과 능소라는 어린 딸이 살고 있었어요. 그러던 어느 날 유봉서는 전쟁터로 나가게 되었지요. 그는 능소를 데리고 서울로 향하는 중 천안 삼거리에 있는 주막에 묵었는데요.
주막에 어린 능소를 맡긴 채 홀로 싸움터로 향했답니다. 세월이 흐르고 전라도에 살던 박현수는 과거 시험을 보려고 서울로 가다가 천안 삼거리 주막에 들러 쉬기로 했어요. 이때 그는 능소를 만나 혼인을 약속하고 과거를 보기 위해 서울로 떠났답니다. 이후 과거에 급제한 박현수는 능소를 다시 만나러 왔고 능소는 기뻐하며 천안 삼거리 노래를 불렀답니다. 천안 삼거리 민요의 노랫말을 보면 경상도에서 살던 능소와 전라도에서 살던 박현수가 서울로 향하다 들른 곳이 바로 이곳 천안인데요. 이를 통해 당시 천안이 경상도와 전라도에서 서울로 올라가는 길목임을 알 수 있어요. 또 서울과 경상도, 전라도를 오가려면 반드시 들러야 하는 곳이기 때문에 사람들이 만나고 헤어지기 편한 지역인 것도 알 수 있답니다. 옛날 안성 지역에는 유기, 즉 놋그릇을 만드는 사람이 많았어요. 안성에서 만든 유기는 품질이나 모양이 매우 뛰어나서 특별히 맞춤 유기를 주문하는 사람도 많았지요. 여기서 생겨난 고사성어가 바로 안, 성, 맞, 춤인데요. 안성 맞춤은 어떤 물건이 맞춘 것처럼 딱 들어맞을 때 사용되고 있어요. 이렇게 우리는 안성 맞춤이라는 고사성어를 통해 옛날 안성 지역에 품질 좋은 유기를 만드는 사람이 있었다는 것을 알 수 있답니다. 경기도 용인에서 시작해 서울 강남으로 흘러들어오는 아름다운 물길 탄천. 탄천의 지명을 살펴보면 탄은 우리가 잘 아는 숯을 의미하는데요. 조선시대 강원도에서 실어온 땔감들 때문에 개천이 검게 물들어 변했다고 해서 지어진 이름이지요. 그런데 이 탄천에는 숯과 관련된 흥미로운 전설이 전해지고 있는데요. 불로장생을 꿈꾸었던 한 남자와 탄천의 이야기를 만나보시죠. 먼 옛날 중국 산동성에는 이름난 문인이 살고 있었습니다. 그의 이름은 바로 동방삭. 언변이 뛰어나고 매우 박식해서 사람들의 존경을 받았던 그에게는 한 가지 비밀이 있었는데요. 전설에 따르면 동방삭은 불로장생 열매를 몰래 훔쳐먹은 후 늙지도 죽지도 않는 불사지체의 몸을 얻었다고 전해집니다. 천륜을 거스르는 동방삭을 잡아들이기 위해 염라대왕은 저승사자를 보냈지만 지혜로운 동방삭은 쉽게 잡히지 않았는데요. 염라대왕의 근심이 깊어지자 마침내 한 저승사자가 꾀를 냅니다. 저승사자는 동방삭이 살고 있다고 알려진 마을에 찾아와 개천으로 갔는데요. 그곳에서 숯을 물에 씻기 시작했습니다. 그리고 이때 지나가던 행인이 이 기이한 광경을 보고 말을 걸어옵니다. 지금 뭘 하고 계신 게요? 숯이 너무 검어서 깨끗이 씻고 있는 중이요. 그러자 남자는 대답합니다. 하하, 내가 삼천갑자를 살았지만 숯을 씻는다는 이야기는 처음 듣는구려. 삼천갑자는 약 18만 년. 이 말을 들은 저승사자는 한 번에 그가 동방삭임을 알아보았고 18만 년 동안 염라대왕의 눈을 피했던 동방삭은 그렇게 저승으로 잡혀가고 말았는데요. 동방삭이 숯을 씻던 저승사자에게 들킨 이곳을 탄천이라 부르게 되었다고 합니다. 저승사자의 꾀 앞에 무너진 불사의 꿈. 탄천에는 영생을 꿈꾸었던 한 남자의 이야기가 전해지고 있습니다.
땅지, 이름명, 지명. 지명은 한자 그대로 땅의 이름을 뜻하는데요. 지금부터 지명을 통해 고장의 특징을 살펴볼까요? 이곳은 경기도 양평군에 있는 두물머리. 두물머리는 북한강의 물줄기와 남한강의 물줄기가 만나는 곳인데요. 두 강물이 머리를 맞대듯이 만나 하나의 강으로 흐르기 때문에 두물머리라는 지명이 붙여졌어요. 두물머리라는 지명에 고장의 자연환경적인 특징이 잘 드러나는 것 같죠? 한여름에도 돌 사이에서 시원한 바람이 솔솔 부는 이곳은 경상남도 밀양시에 있는 얼음골이에요. 얼음골에서는 초여름에 얼음이 얼기 시작해서 한여름에 가장 많이 얼음이 생기는데요. 이러한 자연현상 때문에 얼음골이라는 지명이 붙여졌지요. 경기도 성남시 복정동에는 기와말이라는 곳이 있어요. 옛날 이곳에는 남한산성에 사용된 기와를 굽던 큰 가마터가 있었대요. 그래서 기와라는 낱말에 마을의 줄임말인 말을 붙여서 기와말이라고 불렸지요. 기와말이라는 지명을 보면 옛날 이 고장에서 기와를 굽는 일을 하는 사람이 많았음을 짐작할 수 있답니다. 이곳은 서울특별시 서초구 양재동에 있는 말죽거리. 말죽거리는 이름 그대로 서울을 오가는 사람들이 말에게 죽을 끓여 먹인 곳이었어요. 말죽거리라는 지명만 보아도 이 지역 사람들이 말과 관련된 일을 했다는 것을 알 수 있겠죠? 지금까지 여러 지역의 지명을 살펴보았는데요. 이처럼 지명을 통해 옛날의 자연 환경과 생활 모습을 알 수 있답니다.